যে ড্রাইভার অক্কলে আঁরারে এক্কান অভিযোগ দিয়ে, ইতারা এডে হয়রানি গরের, আঁরা কি আঁরা গ্যাস দিবার লাই অনরার বাধ্য, কিন্তু গ্যাস দিবার ন ফারি। আঁরা এক্কান গাড়ির চাইরজনরে আঁরাত্তু গ্যাস দন ফরে। সত্য প্রকাশ আবশ্যক। আঁরার বাড়ি সাতকানিয়া। বাঁশখালীর মধ্যে সাতকানিয়া মাইনষে গ্যাস লর, আঁরা গ্যাস কেনে ফাইয়ুম? আঁরা আর একটু চাই। ভাই, অনরা জানন, অনরার উপরদি গ্যাস একটু শর্ট আছে। মানুষর এই যে হয়রানি, এই বিষয়ে অনরা সিদ্ধান্ত কি লইয়ন? আঁরা সিদ্ধান্ত লই যে আঁরা ইলেকট্রিক রেট আরো 20 পয়সা, 30 পয়সা হম আছে আরো। আঁর বাড়ি এনে দেশত, আর বাইরত্তু দিব যান ফাইবান। তো সরকাররে হনো দাবি দিবা না, এই যে গ্যাসর দাম হমাই? স্যার, সরকার আছে না, সরকার তো ডাহাইত দেয়। গাড়ি আছে দে 1000, গ্যাস দের দে 270। তো আঁরা তো মিলিয়ে নি চলন ফরে, এতাল্লা। আঁরার ইদানিং ড্রাইভার অক্কলে অভিযোগ দিয়ে দে, ইতারা সঠিক টাইমে গ্যাস ন ফার এবং গ্যাস চাহিদা অনুযায়ী ন ফার। তো কি হারনে ন ফার, আঁরা মালিক ফক্কর লই হতা হইয়ুম। আইয়ো। সম্মানিত দর্শক, আঁরা এই বাঁশখালীর যে গ্যাস পাম্প আছে, হয়ক্কান গ্যাস পাম্প বন্ধ, যিয়ানর মধ্যে গ্যাস চালু আছে, এলপিজি গ্যাস। আর আঁরার ড্রাইভার অক্কলে অভিযোগ গরি দে, ইদানিং ইতারা চাহিদা মতো গ্যাস ন ফার এবং এডে আইয়েনি যানজটর সৃষ্টি অয়, মানুষর ভোগান্তি, গাড়ির মাঝে প্যাসেঞ্জার থাকের, অসুস্থ রুগী অক্কলে হষ্ট ফার। আঁরার ড্রাইভার অক্কলে অভিযোগ দিয়ে দে, এই যে ঠিক টাইমে অনরা যে গ্যাস দিন ন ফাইত্তে লাইগ্গন অথবা এই চাহিদা অনুযায়ী গ্যাস দিন ন ফাইত্তে লাইগ্গন, ঘটনাগান কি? ভাই, অনরা জানন, অনরার উপরদি গ্যাস একটু শর্ট আছে, তো আঁরা যতটুকু গ্যাস ফারির, অনেক যুদ্ধ গরি আনির, আনিয়েরে বউক্কুনরে মিলাই দিয়ার চেষ্টা গরি, 200 টিয়ার, কিয়ার কিয়ার 300 টিয়ার, সাতকানিয়া লোহাগাড়াত্তুন গাড়ি আইয়ের, প্রচুর গাড়ি আইয়ের। তো প্রচুর গাড়ি বেক্কুনরে মিলাই দিবার বুলি আঁরা গ্যাস আনি, রাত্রে বউক্কুন আঁরা মালিক সহ বই, হারে হদ্দুর দিরি মিলাই ফারি, বউনে যাইতো খুশি অয়। এই অনুযায়ী আঁরা কি গরির, বউনরে মিলাই দির। তো আঁই এই এলপিজি গ্যাসর ম্যানেজার লই হতা হইবল্লা চেষ্টা গরিয়ুম। এই অনে ইয়ানর ম্যানেজার না? জি, আঁই ইবার ম্যানেজার। তো এডে আঁরার ড্রাইভার অক্কলে অনরার বিরুদ্ধে এক্কান অভিযোগ গরি দে, অনরা ঠিক টাইমে মানুষরে গ্যাস দিন ন ফাইত্তে লাইগ্গন, অথবা মানুষে 500 টিয়া চাইলে 200 টিয়ার গ্যাস দিতে লাইগ্গন। তো এই যে মানুষর এই যে হয়রানি, এই বিষয়ে অনরা সিদ্ধান্ত কি লইয়ন? আঁরা সিদ্ধান্ত লই যে আঁরা যেদ্দুর ফাইর গ্যাস যেদ্দুর ফাইর, আঁরা গ্যাস যেদ্দুর আঁরা চাহিদা এদ্দুর আঁরা গ্যাস ন ফাইর। যেদ্দুর ফারি এন আঁই বেগ্গুনরে মিলাই দিবার চেষ্টা গরি। দূরত্তুন যারা যারা আইয়ের বেগ্গুনত্তুন যারা বেগ্গুন এক সমান গরি 200 টিয়া, 300 টিয়া যেদ্দুর ফারি এদ্দুর মানুষ চলিত ফারে ফান এবার ব্যবস্থা গরি। ইয়ার পরবর্তী আর কিছু গরিবার নাই। বউত চেষ্টা গরি। আঁই সারা দিন হারাই সারা রাইত আছিলাম দে ডিপুত। ডিপুত থানা অবস্থায়ও এডে গাড়ির সংকট আছে, গ্যাসর সংকট আছে। ইতারারে বউত রিকোয়েস্ট গরি, রিকোয়েস্ট গরানোর ফরেও আজি আঁরা লাতি গাড়ি দি বুলি ওই। তো অনরা কি আসলে গ্যাস হম ফাদ্দে হম দিতে লাইগ্গন দে না? আঁরা হম ফাইদ্দে হম, যেদ্দুর ফাইর এদ্দুর, আঁই বেগ্গুন ভাগ টুক বলন গরি দি। রেট হনো বাত্তি লইতে লাইগ্গে না? হনো রেট বাত্তি না, অন্য অন্য পাম্প থেকে আমার থেকে আরো 30 পয়সা কম। সারা বাঁশখালী যেদ্দুর পাম্প আছে, বেগ্গুনত্তুন আঁরার 30 পয়সা কম, গ্যাস 100% গ্যারান্টি। সম্মানিত দর্শক, আঁরা ম্যানেজার লই হতা হইয়ি, ইতারা যেহেতু গ্যাস নিজত্তুন উৎপাদন ন, বারমিক্কে ডিপুত্তুন আনন ফরে। তো যে পরিমাণ আনের, গাড়ি অইয়ে দে 1000, গ্যাস দে 270। তো এই বউনরে মিলাইয়েনি চালাইবাল্লা ইতারা এই পদ্ধতি, তারপর আঁরা ড্রাইভার অক্কলত্তু ফুছা গরিয়ুম, ইতারারে হনো হয়রানি বা ইতারা হয়তো টিয়া বেশি লন না, আঁরা ড্রাইভার অক্কলত্তু জানি দিবার চেষ্টা গরিয়ুম। গ্যাস লই আইস্যে দে না? জি। ইতারা গ্যাসর দাম কেন লয়? না, গ্যাসর দাম অন্যান্য পাম্পে যে সময় স্বাভাবিক আছে, 80 পয়সা দিত। হ্যাঁ। ইতারা এন সময় তো মানে 59 টিয়া 50 পয়সা, এখন 59 টিয়া 50 পয়সা লয়। কিন্তু দাম না বাড়ায়। অনরার বাড়ি হডে? আঁর বাড়ি সাতকানিয়া। তো সাতকানিয়ার গ্যাস আর সাতকানিয়ার গ্যাসর পাম্প নাই? না, বাড়ালে এসে দে। বাড়ালে এসে দে। জি। এই যে এরা গ্যাসর পাম্পর মাঝে যে দাম লয়, অন্য অন্য গ্যাসর পাম্পত্তুন দাম ঠিক আছে? না, এডে তো ইতারা হদ্দে রেট ঠিক আছে বলে। হ্যাঁ। আঁই তো আজ জ্বালাই নতুন। ইটা ঠিক আছে, হত্তা। আঁরা বাঁশখালীর মধ্যে সাতকানিয়া মাইনষে গ্যাস লর, আঁরা গ্যাস কেনে ফাইয়ুম? আঁরা আর একটু চাই। আঁর বদ্দার বাড়ি হডে? আঁর বাড়ি ডোংরা। ডোংরা? জি। এই যে গ্যাস পাম্পত এরা গ্যাস লই আইয়েনি কি হয়রানি কি অদে? হয়রানি ন গরে আঁরারে। ন গরে না? ন গরে। তো এই যে দাম টাম কেন লয়? রেট হতা লর, বেশ ন লর। তো কি গ্যাস ফুরাইতে আইস্যো দে না? হ্যাঁ, গ্যাস ফুরাইতে আইস্যি। তো গ্যাসর মাঝে ইতারা যেন দাম লর, অন্য অন্য পাম্পর দাম লয়, ইতারার দাম লয় ঠিক আছে না? হ্যাঁ, ঠিক আছে। আর অন্য অন্য পাম্প থেকে এখানে একটু আরো কম, মানে। অনে গ্যাস লই আইস্যন দে না? জি। অনর বাড়ি হডে? আঁর বাড়ি জলদি। জলদি না? জি। তো গ্যাস হটিয়া লইবান দে এখন? এখন ভাই তো গ্যাস তো ন দের, আঁরা 200 টিয়া ফাইর, 300 টিয়া ফাইর, ইয়ে তো ন দের গ্যাস আঁরারে। হডে অনর? বাড়ি গুনাগুড়ি ভাইয়া। গুনাগুড়ি? তো এডে গ্যাস লই আইস্যো দে, গ্যাসর এডে এই যে দাম মান লর, অন্য অন্য গ্যাস পাম্প লয়, ঠিক আছে না? ঠিক আছে, গ্যাস পাম্প দাম ঠিক আছে। বদ্দার বাড়ি হডে? গুনাগুড়ি। গুনাগুড়ি। গ্যাস পাম্পত এডে হতদিন ফইজ্জন্ত অনে গ্যাস কিনন? গ্যাস তো রেগুলার লই। রেগুলার লই, ইতারা যে পরিমাণ গ্যাস দের অথবা রেটের ক্ষেত্রে অনত্তুন ইতারা হনো অভিযোগ আছে না? ইলেকট্রিক রেট আরো 20 পয়সা, 30 পয়সা কম আছে আরো। অনর বাড়ি হডে? ছেচুড়িয়া। আরে কিল্লাই আইস্যন দে? এই এক্কান গুরা মিক্কা সিএনজি চালাই, দুইয়ান গ্যাসর লাই আইস্যি দে। হটিয়া লইয়ো? 200 টিয়ার। 200 টিয়ার? 200 টিয়ার টিয়া নাই দের নাকি হম লইয়ো দে? না, এডে 10 জন মতন দিয়ান সিরিয়াল এক্কান মতামত বেগ্গুনে ফাইবান, আঁর বাড়ি এনে এডে দেশত, আর বাইরত্তু দিব যান ফাইবান, হনো ক্ষতি গরিলাম না, 10 জনর যেরম দের, এরম দের আর কি। হ্যাঁ? 300 টিয়া ভাড়া পাইছি, 400 টিয়ার গ্যাস দিবই, 200 টিয়ার গ্যাস দিবই। যাইবো না? ও। তো 100 টিয়া লই বউ চালাইতে পারিবা না? চালাই ন ফারি তো। ন ফারের না? তো সরকাররে হনো দাবি দিবা না, এই যে গ্যাসর দাম হমাই? সরকার আছে না, সরকার তো ডাহাই দিয়ে। দিয়ে না? ও। এডে ঘটনা অইলদে ব্যতিক্রম। আঁরা যিয়ান এনে ওই গ্যাস সংকট থাকার কারণে যাত্রী অক্কল এক্কান হয়রানি অইয়ে, যারা গাড়ির যানজট বেশি অই গিয়ে গই, সাতকানিয়া, চকুরিয়া বা অন্যান্য গাড়িও ইন্দি ঢুকাই দিয়ে গ্যাস এত্তুন লর। তারা বাঁশখালী মাইনষে গ্যাস আনে দে অল্প। তার বাইরের গাড়ি আইলে আঁরার তো গ্যাস সংকট ন অইবো না? তো এই যে পরিমাণ গ্যাস লাগের, এই পরিমাণ গ্যাস ন ফানর কারণে এই সংকটটা সৃষ্টি অইয়ে। সম্মানিত দর্শক, আঁরার বাঁশখালীত আজিয়া যে গ্যাস পাম্পত আঁরার এক্কান এই গন্তব্যর হতা হইলাম অনারারে, এই বাঁশখালী জলদি চেঁচুরি এলাকাত যে এলপিজি যে গ্যাসর এরিয়াগান আছে, ইউনিট এক্কান আছে, ইয়ানত আঁরা আইস্যি। আইয়েনি যে ড্রাইভার অক্কলে আঁরারে এক্কান অভিযোগ দিয়ে, ইতারা এডে হয়রানি গরের, আঁরা কি লই হয়রানি গরের ঘটনাস্থলত আইস্যি। আঁরা এই গ্যাস পাম্পর ম্যানেজার এবং যারা কর্মকর্তা অক্কল আছে, ইতারার লগে হতা হই এবং এডে অনেক ড্রাইভার ভাই অক্কল, বিভিন্ন সাতকানিয়ার ভাই অক্কল আছে এবং বাঁশখালীর বউত ড্রাইভার অক্কল এডে উপস্থিত অইয়ে, আঁরা প্রত্যেকত্তুন আঁরা মতামত লইয়ি। এক্কান জিনিস আঁরা উডি আইস্যে, ইয়ান অইলদে যিয়ান গ্যাস সংকট, এই গ্যাস সংকটর হারণে ইতারা যে পরিমাণ গ্যাস লাগের, এই পরিমাণ গ্যাস ন ফার। এই ছাড়া আঁরা হনো অভিযোগ ন ফাই, কিন্তু যে হারে অইন্য অইন্য মিক্কা গ্যাস ন থাকনর হারণে যে দাম বাড়াই লর, কিন্তু এই পাম্পত ইতারা আইজো দাম বাড়াই ন লয়। ইয়ান আঁরা বাঁশখালীর পক্ষত্তুন মালিক পক্ষর এবং ম্যানেজার, তারা যারা দায়িত্বপ্রাপ্ত কর্মকর্তা অক্কল আছে, বড় আন্তরিক ধন্যবাদ জানাই। যেহেতু ইতারা সংকটর ক্ষেত্রে যাইয়েনে ইতারা চাইলে দাম বাড়াই লইত ফাইতো, কিন্তু অইন্য অইন্য মিক্কাত্তুন আরো কিছু দাম হম আছে, 30 পয়সা হম আছে, ইয়ান আঁরা জানিত ফাইজ্জি। তো আজি আঁরা জাগো বাঁশখালীর এই গন্তব্যত আইয়নর উদ্দেশ্য অইলদে অনারারে জানাই দির, যেহেতু গ্যাস হম ফার, 500 টিঁয়ার গ্যাস লইলে অনারা 500 টিঁয়ার গ্যাস দিন ন ফারিবো, 200 টিঁয়া, 300 টিঁয়া দিয়েনি বউনত্তুন মিলি চলন ফরিবো। হারণ এক্কান দুইয়ান চলাইয়েনে আর কি বেইন বন্ধ থাকিলে ন অইবো। গ্যাস গাড়ি আছে দে 1000, গ্যাস দের দে 200-তর। তো আঁরা তো মিলাইয়েনি চলন ফরে, এতাল্লাই ইতারা মিলাই মিলাইয়েনি গ্যাস ইন দের। তো এহন গ্যাস লইতো যাইয়েনি 100-200 গাড়ি এডে যানজট সৃষ্টি অই যার গই। গাড়িত প্যাসেঞ্জার থাকের, রুগী থাকের, যাত্রী থাকের, উন একটু হয়রানি অর। কিন্তু অনারা এই মালিক পক্ষর লই হতা হইয়েনি হদিকিন গাড়িরে গ্যাস দিত ফারিবো, অনারা অতিরিক্ত যানজট সৃষ্টি গরি অনারা নিজেরা হষ্ট ন ফাইয়েন, ইতারার লই অনারা ঝামেলা সৃষ্টি ন গরিবেন, ইয়ান আঁরা অনুরোধ জানাইর। কিন্তু পরবর্তীতে আঁরা ম্যানেজারর লই হতা হইয়ি, অনেক গ্যাসর যে সংকট আছে, ইতারা মালিক আজিয়া গ্যাস আইবো নে? আজিয়া গ্যাস আইবার আশ্বাস দিয়ে, কিন্তু ইয়ান কনফার্ম ন দেয়। কনফার্ম ন দেয়। হ্যাঁ, মানুষর চাহিদা অনুযায়ী গ্যাস দিবার হনো উদ্যোগ লইয়্যে না? উদ্যোগ লইয়্যে, উদ্যোগ লনর পর আঁই সাগে গিয়া গরি ন ফারি। তারা হইতে চাদ্দে, আঁরাত্তুন গ্যাস সংকট, গাড়ির সংকট, আঁরা গ্যাস দিবার লাই অনারার বাধ্য, কিন্তু গ্যাস দিবার ন ফারি। আঁরা এক্কান গাড়ির চাইরজনরে আঁরাত্তুন গ্যাস দন ফরের। এতাল্লাই বুলি তোঁয়ারাত্তুন চাহিদা বাড়ি গিয়ে, আঁরাত্তুন চাহিদা বাড়ি গিয়ে, এতাল্লাই আঁরা গ্যাস ইবা ডেলিভারি দিন ন ফারি। আসলে গ্যাস সংকটর হারণে ইতারা মানুষর চাহিদা অনুযায়ী ডেলিভারি দিন ন ফারের, গাড়ির সংখ্যা বেশি। তো আঁরা আজিয়া এই পর্যন্ত, অইন্য হনো ভিডিওর মধ্যে আবার দেহা অইবো। সত্য প্রকাশে আপসহীন। জাগো বাঁশখালী, জাগো বাঁশখালী সত্যের পথে সবসময় আছে। অনারা যদি চাইলে যে হনো এক্কান সত্যর হাজর লাই জাগো বাঁশখালী কল দিত ফারিবান, ঠিক আছে না? আসসালামু আলাইকুম।